지금 누워서 나 나중에 뭐 먹고 살지? 걱정하느라 잠 못 자고 있나요? 불안해서 심장이 쿵쿵 뛰고 내일이 오는 게 무섭다면 이 영상을 끝까지 보세요. 당신이 불안한 건 능력이 없어서가 아니라 너무 잘하고 싶어서입니다. 대충 살려는 사람은 불안해하지도 않거든요. 이럴 땐 최악의 시나리오를 한번 적어보세요. 내가 망하면 어떻게 되지? 기껏해야 알바 정도겠죠. 막상 적어보면 생각보다 별거 아니네, 죽진 않네라는 걸 뇌가 깨닫게 됩니다. 공포는 구체화하면 작아집니다. 당신의 미래는 당신의 걱정보다 훨씬 괜찮을 거예요. 불안을 확신으로 바꾸고 싶다면 구독,